నేను కర్ణాపరేషన్ చేసుకున్నాను. శనివారం రోజు తిరునాళ్ళు జరుగుతుంది. శుక్రవారం రోజు నేను బయట పండుకుంటాను. శనివారం రోజు తిరునాళ్ళు జరుగుతుంది. తపాసులు గారు వస్తారు. పైనుంచి పొలాలు పడతాయి అని నేను భయపడి దేవుణ్ణి కోరుకున్న తర్వాత దేవుడు నాకు తెలియకుండా హాస్పిటల్లో చేర్చేసాడు. తిరునాళ్ళు ఎప్పుడు జరిగిందో తెలీదు. ఎప్పుడు నాకు శనివారం రోజు తిరునాళ్ళు జరిగితే శనివారం రోజు నాకు ఊహ తెలియలే. సోమవారం రోజు సాయంత్రం నాకు ఊహ తెలిసింది. మూడవ రోజు సాయంత్రం ఊహ తెలిసింది. దేవుడు గొప్ప దేవుడు, కృపామయుడు, కృపగల దేవుడు. కృపగల సంపూర్ణమైన దేవుడు. హల్లెలూయా.